Hello, lepa, kembu berucap ni lah. Baik ku berai bai lagu se. Ada tu ni bintu. Orang beti fantastic jangan. Mana orang beti fantastic. Mana mana pilih som ni jeng dah. Waterpool ni mesti jaga dong or. Biar jeng dah tu bintu tanggan. Mana tanggan mana tangga sini. Thapai thapai. Enjoy. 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 Mana jenis som mending mana jeng. Nai jeng dah. Waterpool tu bintu tangga. Waterpool tu gini tengah ni, ni tu kan aku habis ni dah. Amplai, dah habis ni. Tengsi, beri ramen si bau dokan. Jibar dokan tu beri ramen. Kalla, ayat itu kan. Cepat dia. Salam tu lah. Leng lali. Baca tu lah deh, malah baca kan. Kasih bini. Ah, hello. Hello, hello. Bukli lah, bukli lihat kembali lah. Gahai macam ni. Ini kau mila iya mana? Jemukunirasin apa? Ah, dah, maba duki kena dah. Lepas apa? Ini, ini, kamu salah kah dengan? Eh, ini, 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 ini. Eh, ini, sob, kapa kau lajut tu? Raya bicara betul pula dengan tu, na, kena dah. Beb, biau, maha kamu sih macilar, pinjuk pulang sih. Jangan duki ni sen, kamu nak macam naik betapa pinjuk, jab-jab sih naik. Full tangga sini, mana orang ini duki kena? Gorom datang, ni gorom bet, gorom bet terbalik agak, gorom gorom nangis, gurung gurung, ah, jom bihay na jeng dah hai, duki na perasa rira, duki na, bihay tan mesai, dah mana bihay na lay, orang bihay mana mana somja bihay, bihay jeng dah hai duki ni sira, an perasa ni, lekap perasa ni, mana yang agak sira hai na, prema paramilaya, ini hai na malan sendu dah, orang bihay lanaya malay biar. Mana mas? Stand. Selfie stand ni nabi kolan sih. Ini fry. Besang ni nabi thadu pujuk kodai. Nanti mana mudang mudang pujuk. Nubai thagan. Zegam. Nadi maya bina. Zengada di maya bihaina. Hangga sini beti mana korwa gam dau kunang. Ambana zeng waterfall mungkin. Mana mana ni waterfall atau dugina zeng beko. Jadi dugina ni mana mana semua mabe di nang biar, bayi ni, lepas. Hello, mana naina ni nanti mana boleh mengguna, noam ba, saya kau naina ni mabe di mendang, tang mana kemana kunta hor, ada semua perpihara kita biasa kita pide waterfall dugi pide. Inai tiang dahai nentang mana mence, metai kenan song na hunira, metai kenan song hunira. Mana metai kukanan nentang mana kena song hunisai nentang mana konde. Ziri ziri berhilangai, bagaimana di mana lai? Bicara di samping deh. Ziri ziri berhilangai. Kelu kelu doi bui nai, kelu kelu bui bui, hari ni doya, hari ni si kelaya, doi ku nagi nai, fui bai ho nai, basa di semai na si kelalu gemun bai, ho ho. Ho ho, pesi di semai na, sikla lagu menbai. Haza ni dey maya, ser sikla men dey maya udoi langpui nai. Ser sikla men pesi di semai na, haza ni dey langpui nai. Nuna nai. Mungkau se senghang senghang, nuna nai. Mungkau se senghang senghang, zadeng men ang kau nai. Men serisi kelamun, mungkau senghine beginai men bay. Mungkau senghine beginai men bay. Nai nai yau bersedih so mai nam. Hello guys, to us hamlo. Waterfall जा रहा है,
क्यों जा रहा है आप लोग को हम बताऊंगी, क्यों जा रहा है हम आप लोग को बताएगी। हम नहाने के लिए अभी अभी जा रहा है, अभी जा रहा है वाटरफॉल। हम लोग अभी दोस्त भी है, मैं अकेला नहीं है, हम अकेला नहीं है और हमारा साथ दोस्त भी है, दोस्त भी है उधर है। दोस्त लोग आगे बढ़ रहा है, आगे पे आगे बढ़ के जा रहा है। अभी अभी मैं इधर जा रहा है, नहीं हजार समायना नाम को दिखाई आरो भी अब ओरैबायदि बहाय बुगासिनो थां लगे मोना लगेफ्रा दाहाय लगेफ्राथ' आवगे मोनि खाबाय जानांगौ हाय। आंबो दाहाय दैमाखौ बानैसो एसे दैमा दङ, दैमायाव दै दं एसे थां मोना नायदो बे बारगासिनो। आंबो दैखौ बारदों, आङो दैखौ बारदों। गोथौसियाबानो दैयाबो गोथौआनो मोनसे। ओमफ्राय आङो दाहाय डाइरेक्ट माने गामसा सिगारना फैखादों वाटारफल बिदिनो, माने जेबो लाखिनो फैबाय आरो ना लोगोफोरजों। बै नुनायानो आंनि लोगोफोर गोजा, दाहाय जोङो वाटारफल थांगासिनो। बे वाटारफला मोनाबाय, नै मोनाबायानो हमदो। दाहाय जोङो मोनानायनि जोङो दाहाय थांगासिनो, मोनाबायानो हम। दाहाय जों थांगासिनो दै वाटारफल, बेयाव जोङो दाहाय दुगैहैगोन। मोना मोना दुगैबाला मादि माजा जायो, मादि जायो बेखौ जोङो माने एक्सपिरियेन्सखौ लाबोनोसै, गोजाङो ना गोजाङा बेखौ नायनोसै आरो ना। वाटारफलनि दै गबाय थायो, बे वाटारफल गबाय थानायाव माने थांनाय जादोंमोन किन्तु आं दुगैफेराखैमोन। नाथाय दिनैसो दुगैगोन आरो ना, दिनैसो दुगैना नायनोसै। मोना मोना दुगैबा बिराद मोजां होन्दों। नै आङो दा दैमा बार दैखौ बारदों, मोना मोना दुगैबा बिराद मोजां होन्दों। नाथाय आङो दिनै बिनि मजाखौ लानोसै, मादि नांगौ। दिनै फार्स्ट टाइम दुगैना नायगोन आङो बे वाटारफलाव, वाटारफलाव। गाइस गाइस नोंथांमोना मोजाङै नायलांबाय थादो। हेलो लोगोफोर, जोङो वाटारफल मोना मोनाङाव सफैनाय लोगो लोगो इसेबां मोनाबाय, माने ओरैबायदि मोनाबाय दि नायदि एसे गिहां गिहां गियां गियां जादों आरो मानसिफ्रा लोगोफ्रा। हेलो लोगोफोर, नै जोङो वाटारफल मोना मोनाङावथ' मोना मोनाङाव नोंसिनि मोनाबाय, माने नोंसिनि मोनाबाय। आरो दा बे वाटारफल सहैनाय लोगो लोगो बेसेबां मोनागोन बेखौ जों आङो खोन्थानो हाला। आरो नोंथांमोना भिडिअखौ जोबजासिम नायबानो जाबाय, माने मोनाबाबो जों दुगैथारगोन, माने दुगैनानै बिनिफ्राय ओंखारलांगोन। ओरैबायदि हाजो, ओरैबायदि हाग्रा बारिनो बे हाजोआवसो दं माने वाटारफला। माने आङो हमनोबो खस्थ' जादों माने एसे, मानोना मानो होनोब्ला सेल्फि स्टेन्ड ना मानो बेबो गैया नालाय, बिना एसे हमनो डिस्टार्ब जादों। ओमफ्राय लोगोफ्रा मोनहैजोब्बाय, आङो एसे रेडिअ खालामनो होननानै खालामनायाव एसे गोबावबो जायो देलाय, नायनांगौ जायो नामाफोरखौबो एसे, गालुन गुलुन दङ ना, एसे दग्रा दग्रि दङ। ओमफ्राय नोंसोरथांमोना गिनाङा, जेबो गिनाङा दे जोंखौ, आंखौ आरो जेबो गिनाङा। दे हाग्रा बारियाव हाबदों होननानै, नै आं हाग्रा बारियाव हाबगासिनो, लोगोफोर दङ, लोगोफोर दं। ओमफ्राय जोङो दाहाय वाटारफलाव दुगैगोन, माने खोनानो मोन्दों मोनाबोला मैदेर थायो होननानै, माने मैदेर थायो होननानै। बे मैदेरखौ आं दा सान्दों आरो ना, मा आफा आनान गसाइनि अननायाव जोङो गासैबो मोजां मोजाङैनो थांदों, आरो बेबायदिनो फिनजों मोजां मोजाङैनो जायगायाव मोनहैथों बेखौल' आं आरो आफा आनान गसाइनियाव आर्ज गाबदों। दाहाय जों दुगैनांगासिनो नोंथांमोननि सापर्टआव, दाहाय आं दुगैनायखौबो दिन्थिनोसै, नोंथांमोना जेबो गिनाङा दि। आरो आंबो थांगासिनो आरो ना, बे लोगोफ्रा ओइ सहैबाय माने एकदम सहैखाबायनो, मा मा नुहरदोना, माने थांगासिनो जोङो मोनाबायबो, माने मोना मोना दुगैनाय वाटारफलाव दुगैनाय बे एक्सपिरियेन्सखौ
สเปรนนะสเปรสคือเนื้อปีกเขาจึงด่าลานาไนนี่เชียร์ขนาดลานาไนนี่เชียร์มันยังบัดดุกีเพล่าคือบีบดีมันอ่ะมันอ่ะวอเตอร์ฟูลบ้าบีบดีฮัจินิเพล่าดิมดีบุฮินเอวบัดดุกีเพล่าคือเดนี่ first time เลือกพอเดนี่ first time ดุกีนี่ถ้ามันอ่ะบีบดูเขาจิบดัชนีบรรจับไปอังบัดดุกีไหนขึ้นกันอะไรจึงเป็นสังมันอ่ะมันอ่ะสวยองค์การลังกันบินนี่ไฟบีกบัดเด็กใครกันนายลังไปชาดีน้ามาบุ้งเลยไปน้าบุรีนั่นหรอกันดาบุรีนั่นเดบ้าไม่ใช่เรื่องจำนะฮะนี่มาจับกันวัตถุฟุลปีนัยซึ่งพี่ดังวัตถุฟุลลาฟฮะจึฮะจึดีมาดีมาฮะจึฮะจึดีมาดีมาดีมาอย่าบ่ฮีบ่ดังจึงดาวคู่กาสินะสวยกันเบสเซบักบ่าวนี่อุนกูบ่าวจึงน้ำมาบ่ลูบาร์ฮ่าไปบุตรที่กันดมบ้าอ้าจึงวัตถุฟอลมันไปสิกันมันเองมันเฮสิกันโอ้มันเองมันไปสิกันมันเองมันเฮสิกันมันเองกันสิจัดเลยกันสิจัดเลยมันเองยิ่งเสียเล็กเล็กสิเล็กจัดงน้ามาพระวิสิสิเล็กปีกันสิเล็กจัดงมันไม่มาหนึ่งนะน้องบ้าในลูกพระทั้งกันสิเนี่ยพระเจ้าสังมือน่าลังไปหาดึงสวยในลังมือน่ากันไปนั่งได้มันมือน่ากันสิเนี่ยนายอะไรไปดีหน่อยอะไรไปดีหน่อยนายอะไรไปดีใจแกอะไรไปดีนายจับเก็บบนนายอาจจะก็ฟุ้งดินจีนักีฬาบางคนทุกคนว่าใจเหี้ยแอฟรายคุณว่าจะยังวันนี้ว่ามาไปกี่นะเซอร์พิสตินคลับเนี่ยบากอร์ไปมันก็ยับบากอร์มันนายมันก็ยับนายฮัจจับีเนาะนายลูกประบายบายลูกประบายว้าวเชียนดงว้าวดีไหมนายดีไหมไปสั่งไปกันสินะนายอะไรไปดีดีมาเลยเนยดีมากี่วู้ดีมาเบียดดีมาอะไรเนยว้าเจเนยเนยแจ้งได้ให้ไปดีเมียอันทางกันสินะมาเนี่ยให้เรือบินเอ้ยดีนี่ first time นะมาเนี่ยดูกินเนี่ย first timeFirst time. Prem, aja first time kyo. First time aja. Aja first time. Ala, aja no show ni. Yes. La, bhai la. Tiga isa tu sebai. Hello. Hey. Hong bhai. Nanti ni first time nama. What are you doing? First time angkat ini. First time. Boleh. Ini first time kita. Anglo two time dah sekian. Mana dugi perakiman? Firman apa dugi perakiman? Dene dugi kan mana buna pilih ni? Bad day.บ่อยนะไอ้บีบีจีวัตถุพลุนนี่จะเกี่ยวงดูกีเฟร่าขึ้นมานานเลยอันนี้ดูกีกันฮะในลำไส้ท่าในลำไส้จ้าอะไรไปเจอฮัจเจอะไรไปเจอฮัจเจอเฮ้ยบ้ามันดูบีกันซาบุนนะมะซาบุนยัสในดีไหมเอ้ยนู่นฮัจเจอฮัจเจอบีฮัจเจอบีดีมาคำชะสีบายเลยกับเบอร์คำชะกันบุตรมันนี่อ่ะคำชะน้อยกัมชากัมชาบิดิงกัมชาขี้น่าเอาอีกแล้วมันชิคนัวมันชิคขี้น่าอีกแล้วกัมชาคนัวมาไปจักรนั่งทั้งมันเนี่ยซัพพอร์ตเอาเอเชียเราจะไปบ้านเซลฟิสเตนนั่นมาบิ๊กเอ็มเราถ่ายน้องมันชะบิ๊กไปชิคนังเบอร์เลือกเบอร์อันเบอร์ไปกันน้องฟุลนุกันนั่งทั้งมันนะเนยดีแม่อะไรไปดีดาร์มันดีแม่เนยดีมาบุยกันสินะเนี่ยดีไหมเดียไปกูจะนี่ฟรายพี่นายมาเนี่ยเดียว้าวนายเลิกบ่นนายเบียบมาบ่นจีบุยกันสินะนายบุยจึงมาเนี่ยอะไรวะจีขึ้นจึงว้ายบ่เรียดนายบ่เรียดนายเดียเลิกบ่นเดียอะไรไปดีขึ้นกันสินะเนี่ยอันนี้โคโรเซลเลิกบ่นนายเดียอะไรไปดีขึ้นกันสินะเดี๋ยวอะไรไปดิขึ้นกันสินะอะไรไปดิขึ้นกันสินะนายเดินหน่อยมันอะฮัจซาบิเอฮัจซานีโคโรนี่ไปดิ
ขึ้นกันสิเนี่ยจ้าเรื่องว่าเมื่อตอนที่ดินที่กันทำก็ดินที่กันมาเนี่ยเอาไว้ตอนดินที่กันเดิมมันจะให้ดูกินอะไรคือดินที่กันอะไรเมื่อน่าขับไปเบอร์หน่อยมาเนี่ยเมื่อน่าขับไปเบอร์มาบุ้งบ่าวเนี่ยจะให้น้องบ้านเลยก็เบอร์เมื่อน่าขับไปเบอร์เมื่อตอนน้องบ่าวจะเสียบดกันน้องบ่าวทำบ่าวเนี่ยเอาบ่าวเลยจะให้ไม่บาร์สิกันนะก็บาร์บอยบาร์บอยดีมากก็บาร์บอยอ่ะเงินเลยดีไหมบาร์บอยเลยว้าดีมากบาร์บอยดีบอลเลยฮับสิกันมาเนี่ยเงินเลยฮับสิกันวัตถุฟูลฮับสิกันมันเบียร์ใส่เกี่ยวเอาแก้วฮับเพื่ออะไรขี้มันมันจริงจะฮับเงินเลยอะไรไปดีมันอะไรเชิญทางเด็กกันจ้ะเชิญเด็กไปเจ้าฮับผมไปทางไปนะมาเจ้าไอ้เอ้ยว้าวเว้ยจ้าเฮ้ยน้ำเว้ยแกก็ทันกูแล้วทีเมย์เฮ้ยสระเดียวว้าวนายพี่ตังค์พี่ตังค์นี่ไปดิกูจูงกันคือไปมาเนี่ยพี่ตังค์มาไปดิจ้ะพี่ตังค์ไอ้ฮับลำไม่ได้จ้ะอะไรไปดิกูจูงฮับตัวกูขี้ทีเมย์เว้ยไปมอสตีมาจ้าเลยมาจ้าเลยฮะโอ้เพรมไอมาจ้าเลยชมัดเลยนบอลยิงลัสเนี่ยมาด้วย yes oh yes มาด้วยมุ่งเชื่ออะไรโอ้ยไปดิมาจ้าเลยนะโอ้ยไปดิมาจ้าเลยนะมาเนี่ยโอ้ยไปดิมาจ้าเลยเดี๋ยวพี่เนี่ยไปเนี่ยไปพี่ตาเซลฟี่ละเดินมาเนี่ยโฟโต้เก็บเดินพี่แกงไปพี่ตาเซลผมไปมาไปดิเก็บที่ข้างเลยผมไปมาเดิมพี่ซีจะเบียร์เก่งเข้าที่ตัวเก่งเข้าชาเนี่ยผมไปเดาองค์ขันบุกัสินะพี่ตาองค์ขันบุกัสินะไปโอ้ยไล่เลยไปดีกับพี่ทางเดิมมาเนี่ยไปดิแกขึ้นอะไรไปดิพี่ไปพี่เออว้าวเออรถดึงมาเนี่ยรถเดินอะไรเออรถดินอะไรชุดเดอร์ทุกนักสิบทางเชนโอ้ยโอเคเออรถกุศลรถมาไปมารถเชื่อไปมารถเชื่อที่อ่ะเออไปมารถเชื่อที่อ่ะโคสนะไปมารถเชื่อที่อ่ะแจ็คไปมารถเชื่อแจ็คตัวอินทร์เถอะใครไม่เอาเจ้าเจ้าพี่ชิลไรจ้าเออดีเกียร์ตาเซดีเกียร์อุตตะชนีอุตตะชนูเดินจนด้วยนะตัวเองอ่ะชิลไรพันตัวไหนก็ไม่บุ๋มบุ๋มก็ชิลโอ้พี่ชิลไรเอ๊ะตัวชาละโอ้ยไปดิไปเด้อนายจึงเบ๊มันเสียที่บุหินันนี่เพราะองค์ข้านี่เสียมาเนี่ยจึงองค์ข้านันนี่อาจจะดับซีจากเราทางกันมาเนี่ยเอาไว้เอาหน้าเงินเบียดใจก็ทั้งขัดเหมือนเนี่ยเอาซาบักขี้เหมือนเนี่ยเป็นมือเชื่ออาบักขี้เหมือนเบย์ฮับได้ใจก็ทั้งนี้เสียเรียบร้อยนะเบียดดีเขามาเนี่ยเบียดวัตรพุ่นนี่เพราะเบียดดีมาดีเขาเบลักมาเบลลังในจัดดึงมาเนี่ยมาเบลเลก็หลังดึงกันนะดีเขาเบลเลก็บายยาแค่บันเอกที่บริติชเขามาเชียร์เลยปานี่เลระจานจะบันเอกที่ที่น่ะแค่ที่เดมด้วยโอเคแค่ที่เดมมาเนี่ยเดมมันเนี่ยน้ำก็อยู่รักเนี่ยน้ำจมไว้ละมวยเอกดมถุลอยวัดเก็บกี่บาทเท่าน้ำรักเนี่ยแก้ปายบัวสัปลายวัดเลือดจันทร์ที่อารมณ์มันเนี่ยเบี้ยวดีกูจมักขลังในใจมันเบี้ยวบริสมันใช่ใจมันมันเนี่ยซาจังจีบารามันอันเป็นบินิดีกูเนาะบิทิงหลังในใจมันอะไรบริติชนี่มันเสียมันเนี่ยเบี้ยวมันใช่เนี่ยอากาศนี่ปนในนั้นในบ่ายในบ่ายครับในเบียดดวงมันเนี่ยสินบินาอะไรสินะนะบริติชนี่มันสิเป็นบิคบนในดึงมันด่าหัตถ์ดาไปครับจุบไปมาขลังเบาเนอะน้องบ้าแต่บิดีดีมาจะหิบไปบินิดีคุณลักินะฮัดยาบริติสปราบะแต่ไออาร์เมนเซียตรงวัตรฟูลบีบไปดีเนอะทิกบีบไปดีเนอะจึงทางกัสเนอะเมื่อนาหังไปป่าเมื่อนาหังไปกินตุกสิกินไอบุนังดึงมันกินไอนังดึงแกตุกทำกัสเนอะอะไรแบบนี้อ่ะบิ๊กแค่ตุกทำกัสเนอะมันมาบุ้งเบาเนอะนะจุบมากระสินะโอ้ยมาขำลำเดอะบ้าคงแบบเย็ดชั่วโคตรตัวนายศิลปีเก็บนายมันชิกเกียร์
จังอุ่นเท้าดินน้ำมือเปลือกเอานี่เพรสชิลปีลากาสินะปีจังลากาสินะยิสปอสนายปอสอะไรแบบนี้ปอสดึงมันน้าปะปะปะนี่กอลเล่ดีมากบิชินีเพรสบิชินบิชินีเพรสบิชินบาร์นังโกจายเบดีมากนู้บาร์นังนังจายอ่ะนะเบดีมากนี่บิชินีเพรสบิชินบิชินีเพรสบิชินมาหันบ่าวนี่สินี่นี่ปีจังอ่ะปนุกุกี้อ่ะซิงเกิลมันจีนอะไรเราบุกี้อ่ะเข็บกระปีจังอ่ะบ่าวหาร์ซิงเซลฟี่ลากาสินะอุ่นเท้าดึงน้ำมือเปลือกเอาบ้าเบสเซ่เมื่อจังเฮลากาสินะบ้าฮะรามหุ่นมันนี่หุ่นมันนี่อุ่นเท้าน้ำมาเบียร์เลิกกับเบอร์เบียร์นายไรอะไรไปดิสมัยนั้นอะไรไปดิกดทำมันเองกอลซิโอดับละลุดรัวร์นานเองทำมันดินชิบายอะไรไปดิบิบายดินดินนุบาลังดินชิกันไปด้วยเลิกกับเบอร์ไปด้วยมันอะไรดาบสวยขึ้นเลยดูกินังโกดูกินันทางนังโกฮะมันอะไรกันตัวเอ้ยนี่มาครับดังอาจารย์เซียวอาจารย์เซียวเอ้ยนี่ทางรันดาวก็ดับกันสินะทางเสสมันชินุเจลักินะดินที่ลังกาสินะมันน่ะอ๋อบ้ามาไปมิลาฮิยาไฮดามิลาฮิยามันไอ้ที่เราไปที่บิ๊กลาไปที่มิลาฮิยาใจเย่เนี่ยเซลฟี่สิ่งก็ไปทักมิสังสิ่งนั่งทำมันดินชินทักไงทำมันบ้านทำมันไปเฮลคอมมันจะไปสับสับคลำอะไรเสียคลำมันจะไปบิ๊กก็จะสังไงเยอะทับอบลันทั้งมันเอาไปทับทับหนูกันพี่ดูเขามันเนี่ยบินจากไอ้นางก็ไปรัดคอสต์จากาสินะทั้งมันเนี่ย help นางกูเนยเลือกไปรัดทางกาสินะเนยว้าวเบี้ยวฟินเลยเลือกฮะเลือกบนมาบาร์เลยดีกันมาจ้าอะไรนะเนยจึงอาร์บอลดีคือบาร์พาวนังสิกันเลือกมาเลยคิดมาคุชิมาอย่างเดียวอาสเปเล่บาร์เนี่ยอิสเล่บูดคุชิหามต่ออาบีดัวบาร์เอาสักยังยาเนี่ยดีมากขึ้นบาร์ไปทางนั้นกูดีมากขึ้นบาร์ไปทางนั้นกูเบ็ดดีมากขึ้นว่าเลยปิดทิ้งบาร์ไล่ปิดทิ้งหับไล่ปิดทิ้งบาร์ไล่ปิดทิ้งบาร์ไล่มันเนี่ยวอเตอร์ฟูลดีกันเลยวอเตอร์ฟูลก็มุ่งชิ้นจัสมันนังจัดดังปิดจังมันนังเชฟไปลาดังมันเนี่ยบีบไว้ดีเนี่ยนะบีบไว้ดีเนี่ยจะกับอะไรเนี่ยบ้าอิสเล่ไทม์นั่งกูจะมันเนี่ยบาร์ละSilvaya, selfie lah nak kita Silvaya. Makhluk mana ye? Macam mana? Jadi time price ye, short jahil ye. Dah jengah orang naik sih, tabung kau teman. Dah mana bayi makalam na? Hah? Barang kita ni lah. Nih luar sih ke barban pun bayi. Bertani ke barban pun kau bayi. Benefit. Bangkai kita ni lah. Nanti mana je begini naga ada. Jika ni dong, jika ni muni kau jengah. Salah macam bukan. Jam saya kan budung benle. Jam saya licia gubu bete yo macam kan dah dua isi jumbai. Mana nih teman kita dah jinchinun bala. Jam saya tin jinchin bala. Mana biko koroting unai nungar na. Nai. Jam saya kan budung men. Mana licia si jumbai. Mana si jumbai. Eh, dua macam bar ni siapa bau nih. Nai di mana.Wow, best dar punya nanti meh. Orang ini cara bui punya. Wow, kita nangar kan nih. Nih, di meh orang ini. Dong di meh orang ini dong. Lebar jeng menbay, nih. Menbay hop. Wah, milgiya ka? Milgiya. Abi gupa milgiya. Milgiya. Ha, gupa milgiya. Abi amlok. Wah, jana he. Abi nenek kiri ready wajau. Sab t-shirt kullo. Abi shirt utro.Mana? Zaya ke bunga ya? Nampak? Biar hai nanti begini saya. Biar light. Biar oi mobile ke light ke sujud. Orang bayi kumsi. Nanti mana hai? Orang bayi kumsi bayi. Kita ni kah gudunga. Biar jeng habgun dah hai jeng kiri babui kasina. Biar jeng habgun. Mobile ke pusing gun serba. Bicara mobile ke pusing bayi. Nai pusing bayi orang bayi. Ha, bicara mobile ke pusing bayi. Hai jeng tanggun. Orang bayi tanggun. Oh, pengbayi pun.บอสลพูดไปในขณะนั้นเมื่อจังไนในปีกูบานนังการนาดีมาเกิดเป็นจีบุยเดอวอเตอร์พูลเย่วอเตอร์พูลอาบีอันดับโอชุกเฮมันเนี่ยมันอะไรปีเดอวอเตอร์พูลเลยเด็กอังคุณเชฟยอคุยนั่นเนี่ยครับเดี๋ยวมันอะไรอย่างเงี้ยมาบ้ามาเนี่ยมันอัพตัวดึงมันน่าบิดดูด่าอย่างเงี้ยเด็กบิดกูดูเบี้ยวเนี่ยครับกัสเนี่ยมันเนี่ย
วันนี้ไปดิกี่เท่านายู yes นายูไปอายุกี่เท่านาวันนี้ไปดิกี่เท่านาแต่ยูหับเดิมมาเนี่ยวันนี้ไปดิเนี่ยตัวสุดงวันเลยเราตัวสุดงเนี่ยทางกสินังเลยวันรุกหามีด่าเลยรออังบังกสินังวันรุกเฮ้ยยังกูไปยังท่านเนโลจะรีบรู้รุกินี่ไลท์บอดี้ไลท์วู้เนี่ยจีเนี่ยไปดิได้แก้วสุบิไปอะไรไปดิกูไปเอาฟันเองอะไรไปดิเนี่ยกุ้งชีอะไรไปดิเจย์หน่อยอะไรไปดิเจย์เลยสวยสิเกินมันยังคาร์ไปบีบไปดิคุ้มสิคุ้มสิจะแก่บาร์ท่าใจนะบีก็จึงไม่เชื่อนี่ขันจึงคาร์ไปนะเลิกเพิร์นในทางมันนายบรรจับพี่ดูเขานั่นเลิกเพิร์นตาดีมาบาร์นี่สิจึงนายขันจะเซ็นเดินหลังจะไปอ่ะเกอผมไปมันนามันในลาขินานี่เข้าไปบุ๊ดเซ็นเดินกุ้งหลังจะมันนั่งนี่เขาพูดได้นี่ฮ่านายเอาไปมือหน้าไปเลยเบมือหน้าไปขันอังสิเกินเบมือหน้าไปก็ไปจมูกน่าจะอะไรกิโลใจแกบ่ใจแกบ่กิโลก็ถ้าเอริไปดิกิโลฮาจิโอ้ฮับพี่ดึงน่าไรดิค่ะกิโลฮัดมาบุ้งบ่เนี่ยเมียงใบนี่สเปรนส์เบียร์มือหน้านี่สเปรนส์ฮาจิเซลพี่เนี่ย
ลูกินะหายเลยก็เพิ่นดำมึงการเลยได้ให้ซอยแนวสิที่จะเกินอังเซมันเนี่ยทับไปแนวสุดยอดจังก็สินะดำมึงก็ได้ให้สิที่เกินดำมันนายลำไปทับมันจะไปนี่เบสเซมันไปดูให้มาไปดีมันดำมาไปเลยในเด้อเลือกเพิ่นได้ให้ที่จะเกินอังเงินในเลือกเพิ่นเลยนี่ทับไปก็สินะเบสเซมันไปนี่นายจะเบี้ยวหนุ่มนายน่าไทยยิงคาริคาทั้งหนุ่มอะไรไปไหนไปไหนเลือกเพิ่นนี่หายเลือกเพิ่นนี่บุรีมันอาจจะไปได้ยังไงก็มีสปิดทับไปดึงมาเนี่ยมันน่ะมันอะไรเป็นอะไรมือจะสุดที่รองคาร์บีใจเกี่ยวมันเนี่ยถ้าใครนั่นนี่ผมน่าละคาร์จึงเบี้ยวถ้าอีน่าจึงไม่ชิบมันเนี่ยมันอะไรประเทศมือจะรองคาร์ใครเยอะใจเกี่ยวถ้าใครเยอะมันใครจึงได้สิบังทับทับไปดึงอะไรมันไอ้ทับช่วยถึงนั่นนี่จึงไอ้เสียทับไปดึงอะไรนะมือนั่นสเปนส์ก็ลาไปดึงมันไปลาไปเพื่อไปนุ่งทำมือเขาสิบเจ้าเนี่ยจุนทุนนายจะสิกันได้จุนทุนนายจะสิกันอาจจะสวยนายเพื่อสิกันนี่มือน่าจะไปมือน่าจะไปนี่มือน่าจะไปว้ายนี่ยังดับเสียสุสีมันทางไปเหรอยังถักราจะไกลนี่ไฟสุสีมันทางไปนี่มันสิกันนุ่งละมันสิกันนุ่งนายกินละผมสิจะจับใบมาพุ่งเบาเนอะเนี่ยกำเสกันเดินในดูกินอะไรจับใบจริงอะด่าผมสิมาเนี่ยมาพุ่งเบาเนอะน้องอัมบะอัมพระจึงด่าสวยสิกันมาเนี่ยสวยไปนั่นผมขัดเด้อจึงมันจังชอบไปจับใบเนี่ยไล่เด้นี่ไล่ที่ดึงมันอ๋อไล่ที่เนี่ยเนี่ยบ่เรียนดูอีปัสเนี่ยจึงชอบไปจับราชสมุนไปจึงด่าจุนจุนสิเด้เบี้ยวนึกไปจับนายจับใบจึงขโมยนี่ไปนั่นฉันขัดเด้อสวยไปBye, look up, bye.